ก่อ พินโยการเจริญขึ้น 16 ปีก็ได้ผัว กราบสนใสที่ราชเจ้าองค์เงาเจตุดร ของสีพี่บ่เดือดร้อน สนุกใจเจ้าท่านของ สมใจปองมาโนเนืองดังพระพรที่วันไหว ตอนนั้นอินทาไทยเชิญพระองค์โพธิราช สันโดสิตน้อเงา มาเข้าสู่พระครรภ์ 10 เดือนใกล้ประสูตินาน นางประภาสชมนคร ไปถึงตอนกลางทาง เกิดประชวรครรภ์กา บ่ละทุกคนเจ้าชาวข้า นางพญาเลยประสูติ แสนประเสริฐลูกน้อย งามละหอยเจ้าดังเขียน งามบ่มีบ่อนเปรียบ พ่อปานเสียนเจ้าในเต้า เกศาดำนะ ดอกคือเขา ยอดพระคุณเจ้าบุญหล่อละ คนทั้งหลายได้เสสอง สาธุการเจ้าย่อเยือละ งั้นฉลองคือคืน ไผกระเสือนลงอุลา พวกที่มาจากฟ้า ได้เกิดห่วงวันเดียวกันละ บริวารทั้งหลายก็เกิดวันเดียวได้